आजिर भिडिओ डाइसर ऊपर बनवा हल बहुत मैं प्रश्न कई थके डाइसर ऊपर एक भिडिओ दी गई मर्मे आज भिडिओ प्रस्तुत करा हल भिडिओ आरम्भ करूँ। तो डाइस साधारण दूधरण आटा स्टैंडार्ड डाइस और एट हल नन स्टैंडार्ड डाइस। गति के प्रथम यह समस्या समाधान हमें प्रथम डाइस तो चीन लगे डाइस टू स्टैंडार्ड ने नन स्टैंडार्ड। गति के चिन्त करम प्रथम स्टैंडार्ड डाइस सिम्टम बिल्कुल लीस गए इतने कि एक पाँच चार स्टैंडार्ड डाइस साधारण दूटा विपरीत फल अंकर जोगफल सदा सेवेन है जेने ऊपर आज से वन गति विपरीत कि लगे छः एक और छः जो कर सत हम ये आज पाँच गति पाँच विपरीत कि लगे दुई अर्थात स्टैंडार्ड डाइस सदा दूटा विपरीत पृष्ठर अंकबूर जोगफल कि सत है जेने ऊपर कि वन गति वन विपरीत कि लगे सिक्स जो सिक्स थके सेवेन हम फाइव सेवेन फाइवर विपरीत कि टू कि सेवेन फोर फोर विपरीत कि थ्री सेवेन यू हल स्टैंडार्ड डाइस नियम। और एक सिम्टम हल स्टैंडार्ड डाइस जो सदा ओसरा ओसरी दूटा पृष्ठर अंकबूर जोगफल केतियाव सत नहय जेने एक और पाँच ऊसरा ऊसरी दूटा से एक आज एक और पाँच जो हम जोग करूँ कि हल छय हब अर्थात सत नहब एक पाँच और चार दु जोग करूँ सत नहय एक और चार दु जोग करूँ आम यू सत नहय। गति के स्टैंडार्ड डाइस चिन्त करूटा नियम जानव लगे प्रथम नियम तो हल स्टैंडार्ड डाइस विपरीत पृष्ठ दूटार जोगफल सदा कि सेवेन है और स्टैंडार्ड डाइस ऊसरा ऊसरी लगालगे दूटा पृष्ठर जोगफल के सत नहय नन स्टैंडार्ड डाइस यू चित्र डाइस देख पाँ पाँच फाइवर ऊसरा ऊसरी एट पृष्ठ कि पाँच और दु जो कर सत हल जी स्टैंडार्ड डाइस के नए गति की हम नन स्टैंडार्ड डाइस हम गति केरण समस्या डाइस समस्या समाधान प्रथम डाइस तो जानव लगे स्टैंडार्ड डाइस ने नन स्टैंडार्ड डाइस नन स्टैंडार्ड डाइस विपरीत फल जो फल सेवेन नहय ऊसर ऊसरी दूटा पृष्ठर जोगफल सेवेन हम पारे जी नन स्टैंडार्ड डाइस नहय। इतना दो समस्या ले जाऊँ पीछर समस्या तो हल उदाहरण लौं जो एक चित्र प्रश्न आए एक विपरीत पृष्ठत कि संख्या आते एक विपरीत फाले कि थको गति के सब लगे यू स्टैंडार्ड डाइस है ने नह गति एक और पाँच जो कर सत नफाले एक और चार जो कर पाँच सत न गति यू स्टैंडार्ड डाइस गति के एक विपरीत फाले कि थोड़ा संख्या हम जी संख्या एक जो करवेन हम गति के वन आए गति के वन कि जो करवेन हम सिक्स गति के एक विपरीत फल संख्या कि सिक्स एक अपन आपशन कौन तो हम तेन नेक्स्ट और एक उदाहरण लो एक प्रश्न कि हम प्रश्न तो हल बाहुफल चित्र एक विपरीते कि बाहुफल चित्र हल यू हल एक गति विपरीत फल कि गति ये दूटा डाइस आसा डाइस एनेकवा जो थे इतना नियम आए कि प्रथम दो डाइस क्षेत्र मिल थका पृष्ठ कौन आसो दुई इतो आ गति में एक नम्बर डाइस लम प्रथम दुर एने डाइस कि प्रथम जी कमन संख्या लिखी लिखी ललो लाकी कि
ঘড়ির কাটার দিকত ঘুরাই দিম এনে কই গটিকে দুইর ইফালে যায় কিমান পাম আমি ওয়ান ওয়ানর পিছত কিমান পাম ফাইভ একেদরে দুই নম্বর ডাইসটো লৈ আহো ইয়াতে কিমান আছে দুই আমি কমন সংখ্যাটো লিখি ললো এইটো যদি আমি ঘড়ির কাটার দিকত ঘুরাই দিম দুইর পিছত আমি কিমান পাম চারি চারির পিছত আমি কিমান পাম তিনি গতিকে এইটো দুয়ে হল গতিকে ইয়াতে দেখা গল যে একৰ বিপৰীতে কিমান আছে চারি পাঁচৰ বিপৰীতে কিমান আছে তিনি গতিকে আমাৰ প্ৰশ্নটো আছিল যে একৰ বিপৰীত পৃষ্ঠত কি আছে গতিকে ইয়াৰ পৰা দেখা গল যে একৰ বিপৰীত পৃষ্ঠত কিমান আছে চারি গতিকে এই ধৰণৰ পৃষ্ঠত যদি দুটা অংক একে থাকে গতিকে সেই অংকটো লৈ লিখি পেলাই আমি কি কৰিম এইটো বাকীখিনি ঘড়ির কাটার দিকত বা বিপরীতে ঘুরালে হব দুটাই গতিকে ঘড়ির কাটার দিকত ঘুরাই লৈ আমি অঙ্ককেইটা লিখি ললো যেনে দুই এক পাঁচ একেদরে দুই নম্বর দাইশত ইয়াত দুই আছে কমন দুই চারি তিনি লিখি ললো একর বিপরীতে কিমান পালো আমি চারি অঙ্কটো পালো গতিকে আমার শুদ্ধ উত্তরটো কোনটো হব অপশন বি চারি এতিয়া যাম আমি আরো একটা প্রশ্ন লৈ ইয়াতো দুটা ডাইস আছে ডাইস দুটাত কি আছে এবার নাম্বার নাই কিছুমান লেটার দিয়ে আছে ইংরাজি লেটার যে না থাকক আমি আগর নামটোয় ব্যবহার করিম গতিকে আমি প্রথমতে কি করে দুটা ডাইসরপা যেটু বর্ণ দেখা যাব দুটাত কমন আছে গতিকে সেইটো লিখি লৈ আমি ঘড়ির কাটার দিকত ঘুরাই দিম মানে প্রথম ডাইসট কি আছে এইটো এ আছে ইয়ারও এ আছে গতিকে প্রথম ডাইসরপা আমি এ লিখি ললো এবার ঘড়ির কাটার দিকত ঘুরাই দিলে ইয়ার পিছত কি পাম ডি ডির পিছত কি পাম আমি ই এবার আহ দুই নম্বর ডাইস লই দুই নম্বর ডাইসত এটু হল এ গতি এটু যদি আমি ঘড়ির কাটার দিকত ঘুরাই দিম গতি ইয়ারপরা ইয়ার পিছত আমি কি পাম সি পাম সি এ সি বি লিখি ললো এ সি বি এতিয়া আমার প্রশ্নটো আছিল ইর বিপরীত ফলে কি থাকিব গতিকে ইর বিপরীতে আমি কি পালো ইর বিপরীতে আমি কি পালো বি পালো গতিকে ইর বিপরীত বর্ণটো হল বি শুদ্ধ অপশন কোনটো হব বি অর্থাৎ অপশন ডি এইটো নিয়ম নেক্সট আরো একটা কোশ্চন লওঁ এইটো এটা প্রশ্ন আর অল্প বেলেগ ধরনের হব এটু প্রশ্নটা হল তিনটা বিন্দু তলত থাকলে অপরের ফলে কিমান থাকিব তিনটা বিন্দু যদি তলত থাকে তার বিপরীত ফলে কিমানটা থাকিব গতি এটা সংখ্যা নাই ইয়াতে কি আছে ফুট চিন দিয়ে আছে ফুট চিন কেটা আমি গণনা করলাম কেন প্রথম ডাইসত কি কি আছে পাঁচ তিন দুই ইয়াতে আছে পাঁচ দুই চারি কেবল দুটা পৃষ্ঠ ইয়ারপরা মিল আছে এইটু ডাইসত ইয়াতেও পাঁচ আছে ইয়াতেও পাঁচ আছে ইয়াতেও আছে দুই ইয়াতেও আছে দুই গতিকে আমি লিখি ললো প্রথম ডাইসত কি কি আছে তো মিল হয়তো পাঁচের পর লব পারো না দুইর পর লব পারো বা দুই ললো দুই পাঁচ তারপর তিন ইয়াতে কি কি আছে দুই পাঁচ চারি দুই পাঁচ চারি যদি এনেকুৱা হয় দুটা ডাইসর পৃষ্ঠবিলাক এনেকে যদি লিখি দিওঁ দেখা যায় এতিয়া দুই দুটা মিল আছে পাঁচ দুটা মিল আছে গতিকে তিনির বিপরীতে কি আছে চারি আমার প্রশ্নটো আছিল যে তিনি বিন্দুটো যদি তলত থাকে তিনিটা বিন্দু তেনে ওপৰত কিমান থাকিব অর্থাৎ তিনির বিপরীত ফালে এটা থাকিব গতিকে কিমানটা থাকিব চারি থাকিব গতিকে আমার শুদ্ধ উত্তর কোনটো হব অপশন চারি সি এইটো নিয়ম একে নিয়ম ইয়াত মাত্র যদি দুটা পৃষ্ঠর মিল থাকে যেনে ইয়াতেও পাঁচ আছে ইয়াতেও পাঁচ আছে ইয়াতে দুই আছে ইয়াতে দুই আছে গতিকে আন কমন কোনটো হল তিনি আর চারি অর্থাৎ তিনির বিপরীত ফলে চারিটা আছে বা চারির বিপরীত ফলে তিনি আছে নেক্সট আরও একটা পাজল সংখ্যা যদি এনেকুৱা হয় তিনিটা ডাইস দিয়া থাকে তিনিটা ডাইসত এনেকুৱা দিয়া যায় আছে এক দুই তিন ইয়াত আছে এক তিন পাঁচ আর ইয়াত আছে চারি তিন দুই প্রশ্নটো হল তিনির বিপরীত ফলে কিমান আছে যদি এনেকুৱা হয় কি করে আমি তিনটা ডাইসর এতে
পৃষ্ঠ অঙ্ককেইটা আমি লিখিলাম, এতে কি কি আছে, এক দুই তিন, অর্থাৎ এক দুই তিন, তারপিছরটোত কি কি আছে, এক তিন পাঁচ, এক তিন পাঁচ, তিন নম্বর ডাইশত কি কি আছে, চারি তিন দুই বা দুই চারি তিন, দুই চারি তিন, ইয়াতে আমি কেনেকৈ ক'ম তিনিৰ বিপৰীত ফালে কি আছে, ইয়াতে চাওঁ আমি ছয়টা পৃষ্ঠত একৰ পৰা ছয়লৈকে থাকে কোনটো নাম্বাৰ নাই, এক আছে দুই আছে তিনি আছে চাৰি আছে পাঁচ আছে, কি দেখা যায় ইয়াত ছয় নাই, ছয় এই তিনিটাৰ ভিতৰত কোনোটোতে নাই, গতিকে ছয় নাই যিহেতু গতিকে ছয়টো তাৰমানে তিনিৰ বিপৰীত পৃষ্ঠত আছে, গতিকে ইয়াৰ অপশ্যনটো কিমান হ'ব, ছিক্স অপশ্যন ডি, গতিকে তিনিটা ডাইছৰ ভিতৰত তিনি বিপৰীত ফালে থকা সংখ্যাটো হ'ল ছয়, গতিকে আজি ডাইছৰ ওপৰত এইখিনি আছিল মোৰ ভিডিঅ'টো, তাৰ মাজতে কোনোবা যদি কিবা প্ৰব্লেম থাকে পাজল থাকে তেনেহ'লে মোক কমেণ্ট কৰিও জনাব পাৰে।